తందూరి చికెన్ అనుకుంటారు కదా, ఏదో హోటల్ నుంచో రెస్టారెంట్ నుంచో తెచ్చారు అనుకుంటారు కదా. అస్సలు తెలియదు, ఇంట్లోనే తయారు చేసిన, మంచిగా బొగ్గుల మీదనే కాల్చిన. ఫుల్ వీడియో కావాలంటే మన యూట్యూబ్ ఛానల్ ఉంది, మన ఛానల్ నేమ్ కింద ఇస్తా, ఒకసారి చూసేసేయండి. రెస్టారెంట్ కి వెళ్ళకుండా ఇంట్లోనే తయారు చేసుకోవచ్చు. టేస్ట్ మాత్రం మామూలుగా రాలేదు, సూపర్ టేస్ట్ వచ్చింది. రైస్ కూడా మంచిగా విడి వచ్చింది, బాస్మతి రైస్. అరేబియన్ మండి అంటారు చూడు, అదే స్టైల్లో చేసిన, చికెన్ ఉడకబెట్టిన నీళ్ళతో చేసిన, సూపర్ టేస్ట్ వచ్చింది. ఒకసారి మీరు కూడా ట్రై చేయండి. మీకు కూడా వీడియో కావాలంటే మన ఛానల్ నేమ్ కింద ఇచ్చేస్తా, ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి. చూడండి ఎంత కలర్ఫుల్ వచ్చిందో, సూపర్ వచ్చింది. పక్క మన వీడియో అయితే నస్తుంది. ఒకసారి ఫుల్ వీడియో కావాలంటే చూసేయండి. చికెన్ కాల్చినాక మళ్ళీ వాటికి స్మోక్ కూడా పెట్టిన నెయ్యి వేసి, రెస్టారెంట్ కి వెళ్లకుండా ఇంట్లోనే తయారు చేసుకోవచ్చు. దగ్గర అయితే 1000 రూపాయలు ఎగిరిపోతుంది ఇంత క్వాంటిటీ చేయాలంటే. ఒకసారి మీరు కూడా పక్క ట్రై చేయండి. వీడియోలో చూస్తే సింపుల్ గా మీకే అర్థమైపోతుంది. చికెన్ ఎప్పుడైనా కానీ క్లీన్ చేసి కానీ ఉడకబెట్టి కానీ కాల్చినాం అనుకో, మంచి టేస్ట్ వస్తుంది. మన వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్, కామెంట్. ఫుల్ వీడియో కావాలంటే ఛానల్ నేమ్ కింద ఇస్తున్నా, చూసేయండి.